কয় গো মামু হ্যাঁ আজি কহে মা হ্যাঁ যে সেই নাগ মানে কেন্তাকর জন্ম হেলে নাগ দেবতা কেন্তাকর জন্ম হেলে সে নাগ মানকর জীব কা হালা যে দুই চিরা হয়ে যাইছে দুই চিরা হেই করে আছে চিরি হয়ে যাইছে কাহালা নাগ মানকর জীব কাহে কি চিরি হেই করেছে দুই ফাড় হেই করেছে কাহালা চিরি হলা মামু গো নাগ মানে কেন্তাকর জন্ম হেলে তাঙ্কর জীব কা হালা দুই ফাড় হেই করেছে মামু গো তাঙ্কর পিতা কে তাঙ্কর মাতা কে বুঝা মা বুঝামা। এটা কেন পুরার কথা বুঝাই দে মা বুঝাই দে শুন শুন সন্থ জন তুমি দেই মন করন বুঝাই কহিবি না গো আর জন্মর বিধান আধারে মামু গো শুন শুন সন্থ জন তুমি দেই মন করন আর বুঝাই না কহি দেবি নাগ জন্মর বিধান মামু গো সেই ঋষি কাশ্যপঙ্কর 13টা পত্নী 13টা হ্যাঁ ওয়াকো আর কাশ্যপ ঋষিঙ্কর মামু দেখো 13 গোটি পত্নী আর কাশ্যপ ঋষিঙ্কর মামু দেখো 13 গোটি পত্নী কদ্রুবিন তারে মামু দুহে স্নেহময় পুণে মামু গো ও কাশ্যপ ঋষিঙ্কর 13টা পত্নী সে 13টা পত্নীঙ্কর ভিতরু সেই কদ্রু ଆଉ ବିନତା ହଉଛନ୍ ଅନ୍ୟତମ ମାମୁ ଗୋ ସେ ଋଷି କାଶ୍ୟପ ସେ କଦ୍ରୁ ଆଉ ବିନତାଙ୍କୁ ବହୁତ ଭଲ ପାଉଥିଲେ ବହୁତ ସ୍ନେହ କରୁଥିଲେ ମୁଇ ବି ତମ ନନିକେ ବହୁତ ଭଲ ପାସି ଗো ସତେ କା ମାମୁ ଯେ ଦିନେ କା ହେଲା ଜାଣିଛ କାହାଲା ଦିନେ ସେ ଋଷି କାଶ୍ୟପଙ୍କର ପାଖେ କଦ୍ରୁ আর ବିନତା ବସିଛନ୍ ତାଙ୍କର ପାଦ ସେବା କରୁଛନ୍ আর କାଁ ବୋଲେ ଜାଣିଛ আওলে আর তুম সেবারে যে মুহে সতে সন্তুষ্ট হইনি আর বড় মাগ মতে তুমে মর তুমে দোহি পত্নী আর বড় মাগ মতে তুমে আর মর বেনি পত্নী মামু গো সেই ঋষি কাশ্যপ সেই কদ্র বিনতাଙ୍କୁ বলে কি রে মোর স্নেহময়ী পত্নী মানে তুমি মতে বর মাগ তোমার কাଣା ইচ্ছা কহ তোমার ইচ্ছা কেবে পূর্ণ করমি বলি যে মামু গো ও কদ্রু কা বলি বর মাগলে জানিছ কামলে মামু গো কা হেছে জানিছ কাহিছে আর হাজারে পুত্র মুহে আর হইবি জননী আধারে হাজারে পুত্র মুহে সতে হইবি জননী আর কথা তু হে উইলে দেখো সে কাশ্যপ মুনি
କଦ୍ରୁ କାଁ ବୋଲେ ଜାଣିଛ ହଁ হে স্বামী মুই হজারেটা পুত্রর জননী কেন্তা হেমি মতে সেই বর দিও বইলে ହଁ କଶ୍ୟପ ରାଜା কাশ্যপ মুনি ମୁନି କହିଲେ তথাস্তু বইলে মামু গো ବର ଦେଇଦେଲେ ରାତାରାତି হয়ে তারপরে কেন্তা হলা জানিছ তারপরে কদ্রু কাঁ বলে জানিছ ବିନତା କହିଲେ হয় কদ্রু কহিলে তারপরে বিনতা কাঁ বলে জানিছ মামু গো আর গোটিয়ে পুত্রর মুহে আর হইবি জননী সে হজারে পুত্র কুমামু সত্য জিতু থিব পুনি মামু গো কদ্রু বলে কি মুই হজারে হজারে পর মা হেমি হজারে পুত্রর জননী হেমি বলি কহিলে হেলে বিনতা কাঁ বলে জানিছ ମୁଇଁ ଗୋଟେ ପିଲାର ମା ହେବି মুই গুটে পিলার মা হেমি হেলে সেই হজারেটা পিলাকে চিন্তা করি জিণি পারুথিবা କିଣି ପାରୁଥିବା হটাই পারুথিবা মতে হেন্তা পুত্র গুড়ে দেব স্বামী বলি কহিলে ସେତେବେଳେ କାଶ୍ୟପ ରାଜା ତଥା তথাস্তু বইলে କାଶ୍ୟପ ମୁନି ତଥା তথাস্তু বইলে ସେ ତାକୁ ବି ଦେଇଦେଲେ হেলে কাঁ বলে জানিছ হেলে যেন বড় দেলে সেটা কেবে ফলপ্রদ হবা କେବେ আর যজ্ঞ এক করিবি মু শুনে তুম্ভে শুণবে নিপতিনি আর যজ্ঞ পরে ফলপ্রদ ହେବ ମୋର ବର ପୁଣି মামু গো তারপরে কাশ্যপ মুনি গোটে যজ্ঞ কলে সে যজ্ঞ হেলা পরে কা হেলা জানিছ କାଁ ହେଲା সেই কদ্রু ହଁ হজারেটা অন্ডা দেলে আর বিনতা দুইটা অন্ডা দেলে ସେ ରାନୀ ମାନଙ୍କର ଭିତରେ ଦୁହେଁ ଅଣ୍ଡା ଦେଲେ ଏଇଟା হয়ে গো মামু ଏଇଟା ଗୋଟେ ମତେ ଅସମ୍ଭବ ଲାଗଲା মামু গো সেইটা নাগ দেবতা গো মামু মামু গো সে নাগ মানে নাগ জন্মর বিষয় পরে সেই কদ্রু হজারেটা অন্ডা দেলে আর বিনতা দুইটা অন্ডা দেলে ଯେ ନା ଗୋ হই হই ହଜାରରେ ଅଣ୍ଡା ତ 3 ବରଷ 4 ବରଷ ଲାଗି ଯାଇଥିବା নাই গো মামু মন দেখে শুনুথ আর হজারে অন্ডা দেলে গো সেই কদ্রু দেবী আর দুইটি অন্ডা দেলে গো দেখো সে বিনতা দেবী সেই অন্ডা দেই থালা পরে কিছু দিন গলা পরে কেনতা হলা জানিছ କେନ୍ତା ହେଲା মামু গো যেতেবেলে অন্ডা উসুমেই দেলে অন্ডা উসুম হয়ে গলা তারপরে কেনতা হলা জানিছ মামু গো সেই কদ্রু তাঙ্কর সব অন্ডাকে ফুটাই দেলে ଫୁଟାଲେ যেতেবেলে ফুটাই দেলে হজারেটা ছুয়া জন্ম হয়ে গলে বহুত সুন্দর দিশুথন বহুত স্বভাবর্ণ দিশুথন যে বিনতাঙ্কু ডাকি করে পাইলে কি বিনতাঙ্কু কাঁ বলে জানিছ କାଁ ବୋଇଲେ গোবিনতা দেখ মোর পুয়া মানে কেতে সুন্দর দিশুছন কেতে স্বভাবর্ণ দিশুছন বলি কেতে গর্বরে সেই বিনতা দেবীଙ୍କୁ কহিলে କହିଲେ আর বহুত কথা কহিলে আর সেই কদ্রু দেবী তাহা দেখি বিনতা দে তাঙ্কর মনে হেলে ভাবি মামু গো যেতেবেলে
কদ্রু হজারটা মার জননী হয়ে গলে দেখি কি টিকে সম্ভালি না পারলে বিনতা আর কেনতা কলে জানিছ কেনতা কলে আর গোটিয়ে অন্ডাকু ভাঙ্গি দেলে সে বিনতা দেবী আর অর্ধ গড়া হইছি তাঙ্কর শরীর যে দেখি কদ্রুঙ্কর হজারে পুত্র দেখি করি বিনতা সহি নাই পারলে আর যাই করে নিজে যেন দুইটা অন্ডা দেইଥିଲେ গুটে অন্ডাকে ভাঙ্গি দেলে যেতেবেলে অন্ডা ফুটাবার লাগি ভাঙ্গি দেলে নেই হেই থাই গো মামু যে অধগড়া হইতিলা যেতেবেলে অধগড়া হইতা দেখি করে ভয়ভীত হয়ে গেলে বিনতা দেবী ভয়ভীত হয়ে গেলে আর কা বলে জানিছ সেতেবেলে সে শিশু কা বলে থা জানিছ গো মাতা गो माता तमे जेन ई अंडा के भांगी देलो तुमको बहुत पाप लागबा ये गुटे काम करबो बोले तुमको से पाप छाड़बा बोली कहले आर गुटे जेन अंडा আছে से अंडा के तमे समय दियो जेते समय फुटबार कथा फुटबा तार परे जाई सेही सेरु जे जन्म हेबा से नाग जन्म हेबे जहा भी जन्म होन ता परे जन्म हेबे आर तमे नाई फुटाबो बोली तांको कहले मामू गो आर ताहंको कथा मानिले आसे बिनता देवी एथु अंते जहा हेला मुई तो कही देवी भाभी मामू गो जेते बेले से अंडा तांकर समय हो गला से अंडार गुटे पक्षीटी बाहरला के जानि छ गरुड़ा पक्षी से अंडार गरुड़ा पक्षी बाहरले मामू गो सेनु काहला जानि छ काहला मामू गो जेते बेले सेही हजारेर पुत्र संगे हरेरा पुत्रंकु इमान हरे देवार भी ताकत थिला गरुडंकर जे सेटा काहला जानि छ काहला तेरा सही नै पारले के कहतो के कद्रु कद्रु से कथा के सही नै पारले आर केनता कले जानि छ केनता कले मामू गो दिने समुद्र कूलरे चरुथिला एक आर दिने समुद्र कूलरे चरुथिला एक आर कद्रु देखाइन ताहा जहा कहिले अवश्य मामू गो स्तिने कद्रु बिनतांको का बोले जानिछ का बोले गो बिनता से समुद्र कूल जन घोड़ाटे चरुचे से घोड़ार लांजटा केनता केन रंगर बोली पचराले जेते बेले सेरा केनता घोड़ाटे मामू जानिछ सेटा धुबला घोड़ा गुटी से तो अश्व गुटी चरु थाए बोले तालाने भी धोब दिसु थाए हेले से बिनता का बोले जानिछ का बोले सेटा तो धोला घोड़ा गुटी धोला अस्तटे चरुचे तार लेंज भी धुबला दिसुचे तमे केनता कहछ बोले हेले कद्रु का बोले जानिछ का बोले नाही घोड़ाटा धुबला घोड़ाटा धुबला दिसुचे हेले तार लेंजटा कोला है जे कोलिया है जे तमे देखि ना पारबा बोली सेरे दुही जन पाजी लगा लुगी हेले आर केनता कले जानिछ केनता कले जदी हे घोड़ार लेंजटा धोला हेतिबा बोले ने कोला हेतिबा बोले केनता हवा कहत इरा बिनता कहले घोड़ार लांडटा जदी कोला हेतिबा मुई तमन्ने हलिया रहमी बोले आर कद्रु बोले घोड़ा लांड जदी धला हेतिबा मुई
ତମ ନହଲିଆ ରହିମି ହେନ୍ତା ବୋଇଲି ହଁ ତାରପରେ କେନ୍ତା ହେଲା ଜାଣିଛ କେନ୍ତା ହେଲା ତାହେଲେ ଆର ଦିନ ସେ କଦ୍ରୁ ଯେନ୍ ହଜାରେଟା ପୁତ୍ର ଜନ୍ମ କରିଥିଲେ ସେ ତାଙ୍କ ନାଗମାନଙ୍କୁ କାଁ ବୋଲି ଜାଣିଛ କାଁ ବୋଇଲେ ରେ ପୁତ୍ର ମାନେ ତମେ ଯଦି ମୋର ଇଜ୍ଜତ ମହତ ରକ୍ଷା করবার লাগি চাহুছ মার কথা যদি মানবার লাগি চাহুছ সেই ধোলা ঘোড়া যেন চরুছে সে ধোলা ঘোড়া লেঞ্জে লাঞ্জরে জ তুমি সমস্তে ঘুরে হেব বলি ঘুরে হবা বইলে যেতেবেলে ঘুরে হেব বলি কহিলে তাঙ্কর মাতার কথা মানি করি যাইকর সমস্তে ঘুরে হেই দেলে তারপরে দুরিয়ারু দেখুছন কদ্র বিনতা তাহলে আর দিন সকালু যে কদ্র বিনতাঙ্কু কা বলিছন কাঁ বইলে দেখো গো বিনতা দেবী আর দেখো গো বিনতা দেবী দেখো সে অসুর লাঞ্জ আর কলা হই আছে কি গো নাহি দেখো তুমি বেগ বিনতাঙ্কু গো বিনতা সে অশ্বকে দেখো তার লেঞ্জ উপরে ধুবলা হয়েছিলা আর কেনতা সে কলিয়া হয়েছে দেখো বলি কহিলে যেতেবেলে সবকে সব সে তাঙ্কর 100টা পুত্র যাই সে লেঞ্জে ঘুড়ার লেঞ্জে ঘুরে হইতন যেতেবেলে ঘুরে হইতন দেখলে যে সবকে সব কলিয়া হয়েছে সেই দিন ঠারু সেই কদ্রু বীরতাঙ্কর দাসী ভাবে রহিলে যেহেতু বাজিরে হারি গলে সেই দিন ঠারু দাসী হয়ে রহিলে যে সেই গরুড় কেনতা করে জানিছ কেনতা কলে তাঙ্কর মাতাঙ্কু উদ্ধার করবার লাগি দাসী পড়ু রক্ষা করবার লাগি তাঙ্কর মাতাকু পত্রালে গো মা তুমি কাহে দাসী হয়ে গছ বইলে যে সব কথা যেতে বেলে কহিলে মামু গো সব কথা যেতে বেলে বিনতা কহিলে তেনু কেনতা কলে জানিছ কেনতা কলে তেনু সিধা চাললে কাহার নিকে কহত কাহার নিকে কদ্রুর নিকে চাললে কি কহত এটা গরুড় গরুড় যেতে বেলে কদ্রুঙ্গর নিকে গলে তাঙ্কু পত্রালে গো মা তুমি কানা কলে মোর মা কো মুক্তি দেব মোর মা কে কাঁ কলে মুক্তি দেব বলি কহিলে দাসী পড়রু কেনতা কলে মুক্তি দেব বলি কহিলে তেনু কেনতা করে জানিছ কেনতা কলে সেই কদ্রু বলে কি রে গরুড় যদি তোর মা কে মুক্তি করবার লাগি চাহুছু যদি আনি গ্রাম কো অমৃত আছে গড়ু অমৃত গড়ু যদি আনি দেই পারবো অমৃত যদি মোর পুয়া মান কো ভক্ষণ করে দে পারবো বলে তারপরে তোর মাতা কে মুক্তি কর দে বলি মুক্তি কর দেবি বলা সেনু গরুড় তাঙ্কর পিতা কো পত্রালে মাতাঙ্কু পত্রালে আর কেনতা কলে জানিছ কেনতা কলে আর অমৃত আনিবা পাই সেত করিলে গমন আর ইন্দ্রঙ্ক থিনরে যে অমৃত রহিথিলা জান মামু গো সেই অমৃতকে কে কে জগুয়া ছিলে জানিছ সেই সমুদ্র ভিতরে কে ଥିଲେ জানিছ কইছ পটে জুগি থিলা আর সে সমুদ্র কূଳରେ হাতি পটে জুগি থিলা যেতেবেলে সেইটা সেমান হউছন রাক্ষস রূপী রাক্ষস মানকন বি বলি করতে দুহে যাক সেনু সে গরুড় দুহিଙ୍କୁ যাক বদ্ধ কলে আর সেনু অমৃত গড় ধরি করে আইলে অমৃত গড় ধরি করে আসি করি আনি করে কেনতা কলে জানিছ কেনতা কলে আনি করি সেই কাহাকে দিলে কহত কদ্রু দেবীଙ୍କୁ দিলে যেতেবেলে কদ্রু দেবীଙ୍କୁ দেই দেলে তেনু কেনতা হলা জানিছ কেনতা হলা কদ্রু দেবী আনি করে যেতেবেলে সে অমৃত থই দেইছন ইন্দ্র পুনি হরণ করে নেলে সে অমৃত গড়ুকে তারপরে কেনতা হলা জানিছ কেনতা হলা যেন জায়গায় থই থিলে সে অমৃত গড়ু সে জায়গাকে তাঙ্কর সে 100টা পুত্র যাক কেনতা করে জানিছ লহ লহ জিভ্যা করি করি আর জিভরে চাটু থিলে যে সেই সর্বদা গগন আর জিভরে চাটু থিলে যে দেখো সর্বনা গগন আর চাটি চাটি জীব দেখ সতে বেনি খণ্ড পুণ
জায়গায় থুয়া হয়েছিলা সে জায়গা হলে টিকে চাটসু বইলে আর সে নাগ মানে চাটু থিলে বলি চাটি চাটি করি তাঙ্কর জিভ দুই চিরা হয়ে গলা সেই দিন ঠারু প্রথা আছে যে সেই নাগ মানঙ্কর জিভ দুই চিরা হই করি আছে চিরা হইছো মামু গো এটা কেন পুরাণর কথা জানিছ কেন পুরাণ আর মহাভারত রে হা দেখ রহিছি প্রমাণ আর আদি পর্ব দেখ যাই তুমি আয়ে সন্থ জন মামু গো যাহা জানিଥିଲା কহিদে